স্বপন দা গিরকর জিলক স্নেহা সিনহা, তেই আন্ডার 19-এ আসাম টিমে তেই সাকসেসফুল অইয়া তেই টিমে 4 নম্বর স্থান পেইল তেই। ঠিক উসাদে মানে বিভিন্ন খেলা বা মানে লেখাপড়া তথা এলান আসাদেও বালা, এতাই মেইন ফিল্ড। এতাত্ত যে যিতাইগা অতারে কোনো পলিটিক্যালি আটকা নাপারে। নিজর পারফরমেন্স বা নিজর ইয়েহানতে ব্যক্তিগত। উতারে আগবাড়তাই। উতার গজে মি বুঝনরে আমার আগেকার বয়সে তারা হাবিরে মি অনুদান করুরি যাতে আমি আমার সিওবিসি ম্যাটারে নিয়ামপা গুরুত্বপূর্ণ কিতা আছে বুলে। রিসেন্টলি শৌ দুগো যেতা ইন্টারভিউ দিতারা, যেতা সিওবিসি লাগের। এতা মন ছাড়া কোনো উপায় নেই। তে এহান আমার সাহিত্য পরিষদর গিরক আছি, আছি, মহাসভাত আছি বা সমাজর বিভিন্ন বিজ্ঞ ব্যক্তি আছি। হাবিরে অনুরোধ করব আমি, রিসেন্টলি আমি মুখ্যমন্ত্রীগরে এহানর সম্বন্ধে আমি বৈঠক আহানর ব্যবস্থা করি। বা সমাজত্ত ডাঙর ইয়ে আহান লাগে মি উদ্যোগ খানি নিতে হওয়া আগুইয়ে। এহান আমি মুখ্যমন্ত্রী অবগত করি, যাতে আমার শৌতে সিওবিসি না দিয়া যে শৌতে বা চাকরি অ্যাপ্লাই করে না বা বিভিন্ন ইউজ করে না, তাহলে আমি বাবদে আমি পদক্ষেপ আহান হাবি সমাজে চিন্তা করি। সমাদরী মঞ্চে উপবিষ্ট আমার বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভার ডাঙরিয়া president professor doctor স্মৃতি কুমার সিনহারেও সমাদর করুরি। বারো মঞ্চে উপবিষ্ট আমার গুয়াহাটি আঞ্চলিক কমিটির প্রেসিডেন্ট, নামকরা নামকরা আর্টিস্ট সাহিত্যিক সুনীল কুমার সিনহারেও সমাদর। শুভম সিনহা, যেগো গুয়াহাটি রণিন বঁটা পুল্ল, যেগই গুয়াহাটি পাবলিক স্কুল পাঞ্জাবাড়িত্ত তা 10+2 পাস করিয়া royal global university, মানে royal global engineering তা বায়োটেকনোলজিলো বিটেক করেছে। তা মাতলো বারো কটন ইউনিভার্সিটিত্ত এনভায়রনমেন্টাল সায়েন্সলো master degree pass করা গেছে। সময় নামা করেছে তার এই স্টাডি করিয়া এপিএসসি, আসাম public service commissioner, because তার প্যারেন্টস বোথ শ্যামল কুমার সিনহা, বর্তমানে রিটায়ার্ড অইল পাবে, রিটায়ার্ড হয়েছে ডিসেম্বরে, 30 ডিসেম্বরে হইতই। বর্তমানে শ্রীভূমি ডিস্ট্রিক্ট, মানে করিমগঞ্জ, শ্রীভূমি ডিস্ট্রিক্টে তা Deputy Director Food and Civil Supply হিসাবে কাম করতে গেছে, ডিডিএস গুলতারা পোস্ট। মালক শুক্লারানী সিনহা স্ট্রাকচারাল ইঞ্জিনিয়ার হিসাবে আসাম হাউসিং বোর্ড গুয়াহাটিতে পোস্টিংয়ে আছে। এরে ব্যস্ততা হাদিত তারে কিসাদে গাইড করেছিল আলো মালক বাপরে নিয়াম করা নিয়াম করা সমাধান করে। শুভম সিনহা বিষ্ণুপ্রিয়া মণিপুরী সমাজে আজিকার দিনে তা যদি ক্রোনোলজিক্যালি দিয়ারগা, তা আজিকার দিনে 4 নম্বর এসিএস। 1976-এ গোল্ডেন ইয়ার্স আছিল তা বিষ্ণুপ্রিয়া মণিপুরী সমাজর এসিএস। ওবে মোর বাবা কুমার সিনহা সিলেক্ট অসিল, বারো বিজয় কুমার সিনহা, মনীন্দ্র কুমার সিনহার খুল্লা বেয়ক, আইএফএস মনীন্দ্র কুমার সিনহার খুল্লা বেয়ক বিজয় কুমার সিনহা, তাও 1976-এ সিলেক্ট অসিল। বারো ইনক্লুড এমএলএ অসিল আমার সমাজে নন্দকিশোর সিংহর জেঠা পুতক নবেন্দ্র কিশোর সিংহ 1976-এ এপিএস অসিল। মানে 1976-র এপিএসসি যেহান আছিল, গোল্ডেন ইয়ার আমার সমাজে। তিনগো আছিলা। তার পিছতে 1996-এ নবেন্দ্র কিশোর সিনহা নমিনেটেড আইপিএসগো অইল, এই লাস্টে IGP, fire and emergency সার্ভিসেত্ত আইজিপিগো রিটায়ার্ড অইল। বাবা joint secretary, DC charge area কাছাড়ত্ত রিটায়ার্ড অইল। এসিএস ক্র্যাক করেছিল। বারো তা বর্তমানে সেক্রেটারিয়েটে Joint Secretary, Home and Political ডিপার্টমেন্টের জয়েন্ট সেক্রেটারি হিসেবে আছে। যে ট্রেনিং লিখ করানির পিছতে চিরাঙর সার্কেল অফিসার আছিল, প্রমোশন পানির পিছতে তা বরপেটার এডিসিগো আছিল, নলবাড়ির এডিসি, পিছতে প্রমোশন পেল ডিডিসিগো, district development commissioner আছিল। তার পিছতে additional director social ওয়েলফেয়ারে আছেন, বর্তমানে তা জয়েন্ট সেক্রেটারি অইয়া আছে, home and political. এরে লেগেসি আর শুভমে মেনটেন করতে বুলিয়া আমি ভাবি আর। এবাকা বর্তমানে শুভমে মাত্র তার medical check up already oil, police verification oil, হানতে মোস্ট প্রবাবলি আর 10-15 দিনর ভিতরে ট্রেনিংর সিজিলান অইতই, ট্রেনিং একেই অইতই আসাম অ্যাডমিনিস্ট্রেটিভ স্টাফ কলেজে, তানু 3 মাসর ট্রেনিং অনার পিছেদে তানুরে ক্যাডারহান দিতাই, ডিস্ট্রিক্ট অ্যালট করতাই। কুম্পেই তারে পোস্টিং করতে পারতে তাও মাতে না, আমিও মাতে না। যেপেইত পোস্টিং অক, civil servant means নিয়ামপারা দায়িত্ব, মানুরে নিয়ামপারা হেল্প করার মতো ক্ষমতা থার civil service, either civil service ACS. আমি আমার গাঙ এহানাত্ত করি, আমার সমাজ এহানাত, আমার গাঙ এহানাত্ত করি। এসব আমি ঠাকুর চেয়া আসিগো, এগো মানে সিভিল সার্ভিস আহান। আমি হাবির তরফত্ত আমি বাবা করে আশীর্বাদ দিয়া। আশীর্বাদ দিয়া, যাতে। এক নম্বর, খানি তো লাগলাম সম্বর্ধনা করা হইয়া। ইয়াত আমার সাহিত্য পরিষদর আজ আমার, আছে আমার গাঙে আছে। আমি বলো তার সম্বর্ধনা না করলে আমার মনে হয় জ্বালা যন্ত্রণা। আমার বিষ্ণু মন্দির কমিটি দিয়া, তা যত করে গেছেগা, তার যত বিদ্যা হাবি গুণে তা আজি হাবিয়াও তার গুণ দাবি তো ও গুণ তার গদে আমার সুমন সিংহ যে পাশে গুণে আমার গদে কদিন দিন করে আছে, তার গুণ, তার গুণ আমি কিতা মাতাং ও গুণর গদে আজি তা গিরকে স্মৃতি কুমারে দিয়াক চুটি শুনিয়া গুণর মাহাত্ম্য, লেরিকর মাহাত্ম্য আজি শুনি তো সুমন সিংহরে বা সুমন সিংহরে তার ধন্যবাদ দিতে হইলা। দিয়াক চুটি মাতে হইলা, মিয়াসা তুই আমার স্মৃতি কুমার গিরক, কেন্দ্রীয় কমিটি সাহিত্য বছর, দিয়াক চুটি মাতে হইলা, মিয়াসা তুই। হারৌ, মি তে নিজে তো তুমি আমার হারে ফিলেই ন করুরি যে হার পাস আছে, কিতা আছে, মানে, পাপার নিলে বাচ্চারা ইয়া গেছেগা হাতে। কিন্তু যেবাকা দেখুরি যে আলাদা আলাদা মানু আয়া, আমার সমাজর এই মানু আয়া, মোরে যেবাকা পিছে থাকাত জানি থাকা। ওই মোর দা দেখে হবা লাগে যে মানে, কাম আহান যেহান করেছি, আর হুতলে নিজর কানা আছে, আমার সমাজর হাবির কাম আমি কাম আহান করেছি, ফিল হাতে। মি এহান বহুত মানে হারৌ বারো দুঃখ আহান আমি ভাবুরি যে হুদ্দা আগ, এবছর হুদ্দা আগ নিকুলানি হানৌ দুঃখ আহান লাগে। মি যেবাকাও last time me এবাকাও প্রিলিমসহান পাস করতে মি চেইলু যে আমার চিনা কুঙ্গ কুঙ্গ আসি, কোনো যদি আসি আগ দুগো পেইলা নেই কিতা নেই বুলিয়া। হাতে মি মনে করি আগ নিকুলানি হান আমার এক ডাঙর ইয়া হান না। কতগো নিকুলানি, আরতাও নিয়াম নিকুলানি, ফিউচারে আরতাও আগ দুগো তিনগো চারিগো, যত নিয়াম নিকুলতারা তত হবা। হুদ্দা আহানর কাছে। বাকি কিন্তু মি ভাবুরি, হাবি আমার শৌ আসি কিতা আসি। কিন্তু হাব্বি পড়াতে হবা না হইতে পারে। ওহানে তা দুঃখ না লাগে। হাব্বি মানু আলাদা আলাদা ডিপার্টমেন্ট, আলাদা আলাদা বস্তুত হবা। অনেকগো ওরা, অনেকগো খেলাত হবা, অনেকগো কিতাত হবা। হাব্বি ওরা সাপোর্ট দেনা লাগে। আমি যেবাকা আখানাত কোনো দুঃখ না লাগে। যেন poverty of aspiration বুলে যেন মাত্তারা, যে হৌপনর যেন দুঃখতা আছে, ওহানো না লাগে। হাব্বি নিজর নিজর বস্তু, নিজর নিজর ট্যালেন্ট যেতা আছে, ওহানরে হোন করানি লাগে, বারো মালক বাপক যেতা পেয়াসি বা যেতা হুনতাই, ওতাই তার নিজর শৌ তার ওহানাত সাপোর্ট দিয়া, ওহানরে তার হবা করানি লাগে। এমনি এন্দা হালদা হানি মনে করি, মোর মা বাবা, মোর ঘরর বাকি মানু, মোর মামা আছে, ওকা যেতা ওকা, এতাই মোরে বহুত সাপোর্ট করলা। কোনো মানু কোনোদিন আখুলাই কোনোদিন ডেভেলপ না হয়। হাব্বি মানু সাপোর্ট থানা লাগে, হাব্বি দি তারা ওপে মানু আর ডেভেলপ হয়। কোনো আখুলা কোনো ডেভেলপ না হয়। তার জন্য thank you হাব্বিরে। আর হেন মোরে দেন। Thank you, thank you. আমার পেল হইতা। ইয়া পে বাসাইতা, হবা জ্ঞান পানা, হবা জ্ঞানী স্বভাব, আমার মন্দিরর কথা হয়, আমি জ্ঞানী হই, আমার ইমা বাবা সরে জ্ঞান দেকাগা বুলিয়া। জ্ঞান পেইলাং, জ্ঞান দিলাং, স্মৃতি কুমার, আমার গিরকরে, মি বহুতবার তারে মঞ্চত বসি, বহুতবার বইলাং, টাইমে বইয়া। কিন্তু আজিকার মঞ্চ, মোর ঘরে মঞ্চ আছে, তার পেল করে উনিল। আজি যে মি অতদিন পেলে যে স্মৃতি কুমার, এই যে আমার সুমন সিংহ, আমার দক্ষিণগাঁওর ইমা বাবারে, ছাত্ররে, বা বুজনরে, যে কিসাদে সৌ, যে আজি আগবাড়িয়া জানা, কিসাদে না তামকরেছে ইমায়ও, কিসাদে ইমাই, আজি সৌ ডাঙর করে, হিদা তামকরেছে, ও ইমা না হয়, না তামকরেছে ইমায়ও, আজি স্মৃতি কুমার, যে আমতা, যে আরগো তা আছে উপদেশ দে, বারো আরগো তার উপদেশ আমি জানাই, বারো আজ সাহিত্য পরিষদর মানুষ হাব্বিরে আমি ধন্যবাদ করি। বারো আমার বিষ্ণুনগরর যত আজি খাঙ্কাদের দুই তাত্তা বাসিয়া কাম কাম করে মালিকা তো বাসা না যায় তেরো তা। কেউ সুমন সিংহর আজিকাল কি হান যে বাসে আমি শুনি গাউলিয়া, আমি নিজে আমার সরোজিনী, আমার মিনাইছে, এটাও তো আয়াও বলা লাগে, আহিল গো, আহিল গো। উপায় না পেয়া, আহি, আইতে বুলিয়া, আজি আইয়া যে, আজিকাল আমার মঞ্চগত, আমার হাব্বিরে, বুজনরে, আমার যুবকরে, আমার ইমাইন্দলরে, আজি আমার পরিষ্কার করে দেখলাম, আমার সৌর জানি, আমার ভবিষ্যৎটা, সৌয়ে আমার ভবিষ্যৎটা, জাতহানর ভবিষ্যৎটা, এহান মাতিয়া হাব্বিরাঙর ক্ষমা কাত করিয়া, আজিকার আমার সুমন সিংহর বিদায় দিলাম, তার আগবাড়িয়া, দৌড় কিবা কিয়া, আরবো গজে গাইয়া, আরবো আগবাড়িয়া, আমার কোনো কাম বারো বাইয়া করে, আমি আগবার কামিয়া, হাব্বিরাং ক্ষমা কাত করিয়া আমি, এবিরাম আমার সভান, এর সময়। কাঁধে কাঁধে কৃষ্ণচন্দ্র কুঞ্জর বারে চার, মদন কুঞ্জর দ্বারে ললিতারে দেহানির মাপার। কাকেই দিয়াই উড়াউড়ি, ললিতার বেদে আহের। দেহিয়া ললিতা নিষেধ করিরি কৃষ্ণ ইতে না হুনি। জাগানি, মাধব জাগানি, জাগানি মাধব। কুঞ্জে জানা মানারা আই কিশোরী, জাগানি মাধব জাগানি, জাগানি মাধব। ললিতা দুয়ারী, বিশাখা প্রহরী, কুঞ্জে জানা নাইতৈ বংশীধারী। ললিতা দুয়ারী, বিশাখা প্রহরী, কুঞ্জে জানা নাইতৈ বংশীধারী। কুঞ্জে জানা মানারা আই কিশোরী, জাগানি মাধব, জাগানি, জাগানি মাধব। জাগা রাহাল রাগা ধেনু পাল, জাগা রাহাল রাগা ধেনু পাল, কুঞ্জে হমানি তর অইল হে অকাল, কুঞ্জে হমানি তর অইল হে অকাল। জাগা রাহাল রাগা ধেনু পাল, মান ভুজঙ্গিনী রাধা কমলিনী, মান ভুজঙ্গিনী রাধা কমলিনী, দেখলে দংশিতৈ তোর হৃদিমণি, দেখলে দংশিতৈ তোর হৃদিমণি। কুঞ্জে জানা মানারা আই কিশোরী, জাগানি মাধব জাগানি, জাগানি মাধব, জাগানি মাধব, জাগানি মাধব।